차박몬스터입니다. 자, 마스터 15인승 베이스 이 차량에 캠핑카로 구조된 캠핑카 차량이에요. 마스터 캠핑카 차량. 이 차량에 이제 안에 보시면 캠핑카로 되어 있는 차량이에요. 여기서 저희 쪽으로 이제 의뢰하신 거는 무시동 에어컨, 그 다음에 옆문 슬라이드 방충망, 저희 차박몬스터의 방충망, 요 두 가지하고, 그 다음에 에어컨, 실외기 모듈, 소음 모듈 조절하는 모듈, 요 세 가지를 의뢰를 하셨어요. 그래서 작업이 다 끝났는데, 지금 소리 들리시죠? 에어컨 팬소음. 요거 저희가 이제 소음 조절식 모듈을 만들었었는데, 거기서 한 단계 더 나가서 핸드폰 어플로 조정할 수 있게 저희가 만들었습니다. 한번 보여드릴게요. 시연을 통해서. 소리 한번 잘 들리시죠? 자, 이게 원래 소음이에요. 원래 이 정도 소음인데, 이걸 줄이게 되면 엄청 줄어들죠. 저쪽으로 한번 봐보실까요? 실외기가 저쪽 하부 쪽에 있는데, 이게 저희 이제 회사 안에는 갇혀 있는 공간이라, 근데 이제 이게 밖에 야외 쪽이면은 소리가 거의 안 들릴 거예요. 이 정도 소음으로 줄어들었어요. 자, 이 핸드폰 어플로 조정하는 거. 소리를 키워볼게요. 원래대로. 이게 원래 소음입니다. 엄청 편하겠죠? 이것도 원하시는 분들은 키워볼게요. 다시 저희 쪽으로 문의를 하시면 되고요. 그 다음에 저희 방충망 한번 소개시켜 드릴게요. 마스터 차량은 문이 커서 이렇게 장착이 됐습니다. 그래 딱 맞게 해서, 어때요? 괜찮죠? 굉장히 튼튼해요. 또 볼고 안에 한번 볼까요? 이렇게 딱 닫히게 됐어요. 이거 뭐 문 좀 열어놓고 있으면은 뭐 벌레 같은 거 상관이 없겠죠? 이렇게 다 됐습니다. 그리고 에어컨은 이쪽에 장착이 됐고요. 이 에어컨이야 뭐 성능은 뭐 말할 거 없이 뭐 추울 정도니까 깔끔하게 장착이 됐고, 이 차량도 이제 조금 있다가 출고가 돼야 되기 때문에 여기까지 소개시켜드리고, 뭐 방충망이나 에어컨 혹은 아까 소개시켜드린 에어컨 소음 조절 모듈 어플로 제어할 수 있는 어플 타입, 이것도 관심 있으신 분들은 저희 차박몬스터 쪽으로 문의 주세요. 감사합니다. 지금까지 차박몬스터였습니다.